안녕하세요. おはようございます。 이제 우리 3일 남았네요. 早いもので3日残りました。 혹시 여러분들이 궁금한 이런 질문할 문제들이 있으면 질문지를 써주셔도 괜찮고 목사님에게 또 질문을 하셔도 또 제가 또 질문을 받을 수도 있고요. 질문을 하세요. 궁금하신 거. この講義をお聞きになっていてですね、きっと皆様こう知りたいということがおありだと思うんですね。その時は遠慮なく、例えばそのメモ書きに書いて渡してくださってもいいし、その張田先生にですね伝えてくださってもいいし、またチェ先生に直接ですね声かけてくださればいつでも返事を申し上げます。 제가 이 세미나를 하면 여기 참가자들이 어떤 문제를 가지고 오셨느냐에 따라서 거기에 맞는 강의를 계속 하거든요. 通常ですねこのようなセミナーを開く場合ですね、参加される皆様がその知りたい内容ってありますよね。あるいは例えば疑問に思っておられるとか、あるいは心に抱えている問題とかですね、そういうことをこう交わりながらそれに合うような内容をですねお伝えするようにもしています。 그리고 여러분들이 이 과일식을 계속 따라 하시면 그 과일식을 하는 동안에 우리 몸에 어떤 변화가 일어나는지, 어떤 부분에 대처하고 회복식을 해야 되는지 이런 강의를 세세하게 다 해드리고 있어요. そして果物食をですねされる方や、あるいは水の断食をされる方とかですね、そしてそれをどのようにどれぐらい続けるべきか、あるいはその後どうするかですね、食事のこの健康食はどうすればいいか、そういう疑問もきっとおありだと思うんですね。 그리고 여러분이 금식이나 과일식을 하고 피를 깨끗이 하고 몸 청소를 하고 나면 그 다음에 깨끗한 음식이 들어가야 돼서 식사법을 철저하게 우리가 배우고 실천해야 돼요. 皆様が果物食とかですね水の断食などされた後、体をきれいに掃除をして、血液循環をよくしてされた後ですね、その健康な体をずっと維持するためにはそれにまだ合ったその回復食、健康食をですね続けられる必要がありますね。 그래서 저는 참가하신 분들에게 어떤 문제가 있는지 또 어떻게 도와드려야 되는지 여러분 중심으로 해서 강의를 계속해요. 通常この講義はですね皆様の面談などを通してご相談などを受けてですね、皆様がその希望される、あるいは体調の問題とか抱えている問題などに合わせて的確なですねこの講義を進めてまいりました。 근데 여러분들은 그냥 조용히 듣고 계시니까 제가 어떤 부분을 도와드려야 될지 잘 모르니까 그냥 기본적으로 제가 할 수 있는 얘기를 하고 있는 것이에요. ところが皆様ですねそのようなことをこう私に伝えてくださらないと、私がそういうのが分かりませんのでですね私自身が用意したような基本的なものをですねお伝えしてまいりました。 그러니까 여러분들이 좀 궁금하거나 또 꼭 상담이 필요하고 도움을 받아야 되겠다는 이런 부분이 있으시면 목사님을 통해서 또 문자로, 글자로 질문을 좀 해주시면 제가 그 질문에 따라서 강의를 계속 해드릴 수가 있어요. ですから私がですね皆様のためにこう力になれるような内容をですね、私もぜひそうしたいものですし、皆様がそういうご要望がありましたら書いてくださったり口頭で伝えてくだされば大変嬉しく思います。 근데 오늘 아침에는 어떤 분이 과일과 채소를 먹는 것에 대해서 좀 알려달라고 해서 제가 식사하는 방법을 좀 강의를 해드리겠습니다. 果物食とかですね果物と野菜っていうですねそういうことに対するお問い合わせをいただきました。今朝はですねそれについてちょっとお話しいたしますね。 강의를 듣고도 대답이 확실치 않으면 또 질문을 하시고요. 여러분이 이런 기회에 궁금한 건 좀 물어보고 답을 얻어갈 수도 있습니다. もちろん講義をお聞きになってですねさらにもっと知りたいとか、こういう機会だからこそ何かこう確認したいことかというのがありましたらですね遠慮なくおっしゃってください。 자, 우리는 밥을 먹어야 살도록 창조됐습니다. 私たちはですねちゃんと食事をするように作られています。 저 식물계는 땅에서 받는 수분과 영양소를 햇빛 에너지와 만나서 영양 흡수를 하면서 자랄 수가 있어요. 植物はですね土の中に植えられているのですね、そこに自然のいろんな栄養や水が
供給されて、太陽の光が与えられてですね、そして生きていきます。 그러나 짐승이나 사람은 입으로 음식을 먹어야 거기서 영양소를 얻고 살게 돼 있어요. しかし人とですね、あるいは動物もそうですね、口を通して何かこう栄養を取るということを通して生きるようにできています。 그래서 우리가 살아가는 데 있어서 음식은 절대적으로 필요합니다. ですから生きていくためにですね、食事は決して欠かすことができません。 자동차가 굴러가려면 반드시 거기에 무슨 에너지가 들어가야 자동차가 굴러가는 것처럼 말이에요. ちょうど車と似てますね。必ずエネルギーを必要するわけです。 그래서 사람도 먹어야 사는데 무슨 음식을 어떻게 먹어야 건강하게 살 수 있는가 이걸 배우는 거죠. 人もですね、食べていかなければなりませんけども、その食べるべきものを何をどのように食べるべきかというのが大事ですね。 왜냐하면 오늘날 많은 사람들이 이 질환으로 앓고 있는 이 질병은 다 우리가 잘못 먹어서 생긴다고 하는 것 아닙니까? なぜかというと、今日ですね、多くの病気は生活習慣病なんですね。で、その中でその間違った食べ方というのは大いに影響していきます。 그런데 우리는 태어나서부터 지금까지 평생 먹고 살아오는데도 무엇을 어떻게 먹어야 건강한지를 잘 모르고 먹었잖아요. 今日私たちは生まれてですね、今日に至るまでずっと何かを食べてまいりましたね。こんなに大事なものをですね、何をどのように食べるべきかということについてはあまり深く考えないですね。 여러분이 그 받으신 책에 보면 직장암 말기 환자가 쓴 간증이 있어요. 皆様が持っておられるですね、その本を見ますと、あそこにですね、直腸がんの末期の患者さんの内容が記録されています。 제가 이 환자를 만난 지가 한 20여 년 됩니다. 実は私がこの方に出会ってですね、もう20年ほど経つんですね。 병원에서 직장암 말기 3개월 선고받았는데 현재 20년을 살고 있다면 어떻게 해서 그럴까요? 実はこの方はですね、病院であなたの余命あと3ヶ月ですとこう言われた方なんですね。ところが今20年生きておられます。 그분은 제가 서울 어느 교회에서 이 건강 세미나 여기처럼 이런 건강 세미나를 할 때 참석한 분이었어요. その方はですね、20年前にソウルのですね、教会で、ちょうど、今日と同じような感じでですね、セミナーに参加された方でした。 오전 시간에 교회 와서 강의를 듣고 집에 가서 들은 대로 실천을 하면서 건강 회복을 한 사람이에요. 午前中教会に来て講義を聞いて、そして家に帰られて、その言われた通りに健康を実行された方です。 배들 수양원에 오는 환자들은 거기서 재우고 먹이는 것을 제공을 하면서 건강 생활을 하지만 이렇게 세미나에 참석하는 분들은 배운 대로 자기 집에서 하면 돼요. 療養院に来られる方にはですね、ちゃんと宿泊をして必要な食事も提供しますけれども、教会に来られる方々はですね、ここで言われた通りに実行すればいいんですね。 그분이 직장암 말기 이미 수술을 할 때는 임파선까지 다 암이 퍼졌던 사람이에요. 末期でですね、手術をしようとした時はもうすでにリンパや体にですね、あちこち転移していた状態でした。 이렇게 임파선으로 암이 전이가 되면 실제로 수술을 하면 위험해요. リンパにですね伝わっていくそのような状態で手術をするというのはなかなかですね危険が伴いますね。 근데 이분은 그 항문까지 암이 꽉 막아버려서 대변이 하나도 안 나가는 환자였어요. ところがこの方はですね直腸がんでですねこの肛門までがんがぐんと広がっていたので、その通常の便をですね出すことができない状態でした。 그래서 항문 주변을 잘라내고 이 장유를 차는 수술을 했던 것이에요. ですからその辺を全部取ってしまってですね人工肛門などをつける方だったんです。 이런 환자는 반드시 수술하고 방사선이나 항암제로 재발을 막아야 되는 환자예요. そういう場合ですね手術をされた後に、その再発を妨げるためにですね抗がん剤とかその、いろんな処置をするのが通常ですね。 그래서 당연히 수술한 의사는 방사선 치료를 받자고 했어요. ですから病院ではですね手術をした後次は放射線治療ですよとおっしゃいました。 그런데 이 환자 자신이 의사였어요. ところがこの患者はですねご自身が医者だったんですね。 피부 비누기과 병원 원장이었어요. 皮膚科ですね皮膚科との病院の院長でもいらっしゃいました。 이분은 아버지가 중국에서 이
한의사 자격을 가지고 와서 고려대학에서 이 강의를 하고 있는 교수였어요. この方は、ね、お父様はですね、中国のその漢方に非常に通じる方でですね、韓国の有名な大学でまだ教授もしておられました。 그런데 그 형제 7남매가 다 의사 간호사였어요. でその兄弟は7人いるんですけども、全員ですね、医者、看護師、医療関係の仕事をしてたんですね。 그런데 이 집안은 다 의사 집안이에요. でこの家系はですね、もう全員本ですから医者の家系だったんですね。 그런데 그 아버지가 한방에서 이 사상의학을 배운 사람이에요. 체질적으로 음식을 처방하는. ところでですね、そのお父さんはその漢方を専門にしていますけれども、主にですね、人々一人一人の体質に合わせた食事を提供する、それを教えるようなそういう仕事をしていました。 그래서 아버지는 자기 자녀 7명을 전부 체질적으로 음식 처방을 해주는 그런 또 일을 하셨어요. ですからお父さんがそういう仕事をしてますから、子供7人ですね、あなたはこういう体質だからこういう食事がいいということを詳細に教えていたんですね。 근데 직장암에 걸린 이 아들이 제일 장남이었어요. でこの直腸がんにかかった人がその7人のうちの長男でした。 그 아버지는 이 아들이 초등학교 때부터 고기를 먹어야 되는 체질이라고 했어요. でこの長男がですね、小学生の時からお父さんはですね、あなたは体質上肉が合うから肉を食べなさいというふうに育てたんです。 그래서 그 가정은 상당히 부유했기 때문에 이 아이를 초등학교 때부터 계속 고기를 주식으로 식사를 시켰어요. 家はとても豊かな家系でしたので、小学生の時からですね、高級な肉をですね、たくさん食べさせて成長させていました。 그래서 이분은 자신이 의사이지만 아버지가 처방해주는 음식이 자기에게 가장 좋은 음식이라고 생각했어요. 本人も医者ですけども、お父さんが処方してくれる食事が自分には一番合っているとそう思ってたんですね。 그런데 이 통증이 오고 대변이 안 나가서 병원에 가서 진찰을 했더니 직장암 말기로 항문이 완전히 막혀버린 と 겁니다. ころがですね、痛みが走って、なかなか体の不具合がですね、進んでいったもので、病院に行きましたらですね、あなた直腸がんですよということで、もう便もまともにすることが困難な状態でした。 그 의사는 장을 자르고 이제 이걸 수술을 해야 됐잖아요. ですから手術しか他に道がなかったんですね。 그런데 의사가 이분의 장을 딱 잘라보더니 당신 고기 많이 먹었군요 그랬대요. ところが医者がですね、その腸を切ってですね、言った言葉が、あなたは肉をたくさん食べたでしょうと言ったそうです。 보통 사람들은 당신 정도의 체격이면 장이 이렇게 넓고 두꺼워야 된다는 거죠. 넓어야 된다. 通常あなたぐらいの年齢でだったらばその通常はこういう少しこんな状態のはずです。 근데 장 속에 이게 가득 먹어 차가지고 이렇게 좁아져 있다는 겁니다. ところがあなたの場合はその直腸のその周りにいろんなものがたくさん詰まってて、結局便を出すところが非常に狭くなっているんです。 그러니까 이걸 잘라내고 이 장유를 다는 데는 아주 좋았다는 거죠. 이게 좁으니까. 장유. 대변 주머니, 장유. 인공 대변 주머니를. でですからそれを全部取ってしまってですね、人工肛門にしたわけですね。 그래서 그 의사가 자기 장을 잘라보고 당신이 고기를 많이 먹었다고 하는 그 말에 나 고기 진짜 많이 먹었는데 그걸 알았어요. で本人を手術をした本人はですね、その手術をした医者からあなたは肉をたくさん食べてましたねって言われるもんですから、子供の時から食べたことがやっぱり意識があるわけですね。 그런데 의사는 고기를 많이 먹으면 장암에 걸릴 확률이 높다고 얘기를 했대요. ところがその時医者はですね、これほど肉をたくさん食べると直腸がんになる可能性が高いですよとそういうふうに言われたんですね。 그런데 환자인 이 의사는 항암제나 방사선을 하고 싶지 않았어요. ところがこの手術を受けた長男のですね、医者は抗がん剤あるいはその放射線の治療を受けたくなかったですね。 네, 수술을 일부 하고 항문은 열어놨지만 이제는 몸에 퍼져 있는 암 때문에 이거는 항암 치료를 해야 되는 환자예요. 確かに手術をして切り取っていますけども、まだ広がって残っているものがありますから、抗がん剤治療はもう絶対必要だったんですね。 그런데 이 의사는 자기가 피부 비뇨기과 의사지만
암에 대한 연구를 많이 한 사람이에요. まあ、この方自身も医者ですからね、皮膚科の泌尿器科ですからね、皮膚の医者ですから、がんについてもたくさん研究をしていたんですね。 예, 특히 여성 유방암과 여성 호르몬제와의 관계가 뭔가를 책을 다 써놓은 사람이에요. この方はですね、特に女性のその、ホルモンと乳がん関係にですね、精通していて、本もいろいろ書いた方だったんですね。 이 암의 발생과 암 이 전이 환자 수술 후 이 문제를 가지고 굉장히 고민하면서 그 부분을 연구한 의사예요. 例えばその患者の手術、そしてそれを治療するためのその放射線とかそういうですね抗がん剤などについても随分悩みつつ研究していた人だったんですね。 근데 자기와 같은 의사에게는 암이라는 건 안 걸리는 줄 알았답니다. まさに自分がかかるとは全く思ってなかったんですね。 근데 본인이 암에 걸렸다는 말에 충격을 받았어요. そうで自分ががんにかかっているということを聞いて大きなショックを受けました。 그래서 이제 자기 주치의한테 물었어요. 나는 항암제나 방사선은 안 한다 그랬어요. でその医者にですね、私は抗がん剤とかその放射線とは受けません。 수많은 암 환자들이 항암제나 방사선 때문에 죽어가는 걸 나는 너무 잘 알기 때문에 나는 안 하겠다 그랬어요. その理由はですね、自分も処置をしてきましたけども、多くの人々が抗がん剤あるいはその放射能などでですね、重いその後遺症を患うのを見てきたからです。 자, 그럼 내가 항암제나 방사선을 안 했을 때 얼마 동안 살 수 있느냐를 물어봤어요. で、私がその抗がん剤を放射線を受けない場合、私は残りどれぐらい生きることができるでしょうかって聞いたんですね。 그때에 3개월 시한부에 선고를 내렸습니다. その時医者はですね、残りは3ヶ月でしょう。 이분은 지금 암을 수술하고 엄청난 통증을 앓고 있는 중이었어요. でその時ですね、手術をした後にまだ痛みが残りますよね。その痛みと戦っている時でした。 병원에서 진통제를 받고 생활하다가 일주일 후에 퇴원을 하면서도 진통제를 받아서 나왔어요. 病院で手術の後ですね、この鎮痛剤で抑えていきますよね。退院の時も鎮痛剤を痛み止めを、もらって帰りました。 그런데 병원에서 퇴원하는 그날에 자기의 그 어떤 조카로부터 이 세미나 소식을 들었던 것이에요. でちょうど退院するその日です。いとこから病院でこのような療養院でですね、チェ先生の療養院で健康セミナーがあるということを聞いて参加したんですね。 그래서 우리가 세미나가 된 이틀째 되는 날 이 환자분이 자기 부인과 자기 아버지와 소개한 그 조카와 함께 참여했어요. その教会のセミナーですね、そこにご自分のお父さんとそして奥さんとですね、そしてそこを紹介してくれた人と一緒にセミナーに参加しました。 그 가족들이 맨 앞자리에 와서 앉아서 열심히 필기하고 들었습니다. 一番前に座って一生懸命書き込みながらですね、書き取って話を聞いてくださいました。 그때에 제가 했는 강의가 식사법 강의를 했어요. あとちょうどその時私の講義の内容はですね、食事法についてお話ししました。 사람이 어떻게 먹으면 병이 생기고 어떻게 하면 건강을 누릴 수 있는지 그 문제에 대해서 강의를 했어요. この健康な体を保つためのですね、食事の方法、どのように何をどのように食べるべきなのかというのに伝えていました。 그때에 이 환자가 뭔가 깨달아지기 시작했던 것이에요. ですからその医者はですね、それを聞いてとても納得がいくものが多くあったんですね。 강의를 마치고 나서 바로 나와서 그분이 자기 간증을 했어요. その講義が終わってですね、すぐ前に出てきてそこで証しをされました。 그분은 우리 재림교인도 아니었고 장로교인이었어요. この方はですね、プロテスタント教会には通っていましたけども、アドベンチスト信徒ではなかったです。 처음 참석하는 이 자리에 와서 그 시간에 깨달은 것을 가지고 간증을 하는 거예요. 初日参加してですね、その時聞いた話を自分が聞いて納得できたものをですね、前に出てきて話をしたんですね。 나는 의사다. 私は医者です。 여기 같이 오신 우리 아버님도 의사다. 一緒に行きました父もですね、医者です。 그리고 내 동생 3명도 의사고 그 밑에 동생 또 3명도 간호사들이다. そして、そのうちの家族もみんなですね、兄弟も医者だし、妹たちは看護師です。 근데 내가 병원에 가서 수술하고 누워 있을 때 우리 형제와 부모님이 다 와서 참석을 나를 봤지만 아무 답을 주지 못했다.
こんなにですね苦しんでいたけれども、医者看護師の私の兄弟はですね何の返事もくれることができなかったです。 그 집안 식구들은 다 각각 과로 이 의사니까 뭔가 답을 줄 수 있어야 됐잖아요. その家族はみんなですね医者ですから、何らかの返事をくれることができなければなりません。バッテリーが切れたみたいです。先生ちょっと。 근데 그 의사 간호사들이 아무 도움도 줄 수가 없었어요. ところがですね、その家族たちみんな何のその助けもですね、助けの返事をくれることはできませんでした。 좀 이따 할까요? 됐어요? 네. 조금 지나갔죠. 다시 할까요? 됐습니다. 계속? 家族はですねどなたも、その方のその病状について、良いアドバイスをくれることができなかったですね。 그런데 전혀 어느 의사의 도움도 받을 수 없는 것이 자신의 병이라는 걸 알았어요. 実は本人もですねこのたとえ家族が医者であっても誰からもその良いアドバイスを得ることができないことを本人も知ってました。 근데 이 세미나에 와서 들어보니까 자기가 이 직장암에 걸린 원인을 알게 된 것이에요. ところがこのセミナーに参加してみてですね自分がなぜ直腸がんにかかってしまったかその原因が分かったんですね。 내가 지금까지 주식처럼 먹고 나온 이 고기가 내 장에 암을 일으켰다는 걸 알게 됐어요. それまでですねまるで主食のようにずっと食べ続けたその肉食ですねそれがその原因であったというのが分かりました。 그런데 고기를 많이 먹어서 암에 걸렸다로 끝나는 게 아니라 어떻게 할 때에 다시 치료가 되는 음식을 먹어야 되는지를 배웠어요. でそのセミナーに参加してですね、その原因となる食事を知るだけではなくてどのような食事をすればこれはですね回復することができるのかについても学ぶことができたんですね。 성경에는 항상 우리의 문제의 원인이 이거니까 이걸 버리고 이렇게 해라. 그 답이 있어요. 聖書の中にはですね私たちの誤ったものに対する原因がここにあるからこのようにしなさいというふうなそういうですね返事をくれるものです。 이분이가 1시간 강의를 듣고 한 가지를 딱 깨달았어요. でこの1時間の講義を聞いてですねこの先生はそのことに気づいたんですね。 내가 무슨 의사냐? 私は今まで何という医者としての働きを理解をしてきたんだろうか。 사람이 무엇을 먹어야 건강한지 무엇을 먹고 병이 드는지도 모르는 게 무슨 의사야? 今まで私は人がどういう食事をすべきであってどんな食事はしてはいけないということすら知らなかったんだと。 그 첫 강의를 들으면서 이분은 깊은 깨달음과 회개를 하게 됐어요. この講義を聞いてですねこの方は本当に大切なことに気づかれたわけですね。 그것을 나가서 강의를 간증을 했어요. そのことをですね前に出てきて話をされたんですね。 그리고 그 오전 강의가 끝나고 점심시간 지나서 오후에 상담 시간이 있었어요. でその講義が終わってですね昼食があってそしてその午後個人の一人一人のですね面談の時間がありました。 그 아버지와 함께 온 가족들 4명이 상담실에 가니까 미리 기다리고 있어요. 相談の部屋に行きましたらですねそのご家族4人全員そこに座っておられました。 그 의사가 저 손을 잡으면서 이렇게 말을 합니다. その医者が私の手を取ってですねこうおっしゃったんです。 원장님, 나는 의사가 아닙니다. 先生私はもう本当に医者とは到底言えません。 나는 내 몸 관리도 못하는데 어떻게 남의 건강을 관리하겠습니까? 私は自分の体の健康の管理すらできなかったのにどうして人々の健康の管理について行うことができましょう。 이제 나를 치료할 의사는 나를 창조하신 하나님인 걸 제가 알았습니다. 今や私を癒すことができる方は私を作られた神様であるということに対してよく分かりました。 그러면 그 하나님께서 내가 어떻게 해야 된다고 가르쳐 줬다면 그걸 나에게 가르쳐 주세요. その神様がこのような私がどのような生活をすべきかそれに対して示唆をくださっているならばそれは私ぜひ学びたいです。 제가 그대로 하겠습니다. 私はその言われた通りにしますから。 그분은 완전히 자아를 다 내려놨어요. その場でですね自我を完全に下に置いておられました。 자기가 가지고 있는 의학 상식이 이게 정말 어디까지인지를 알게 됐어요.
自分が知っていた、それまで知っていた医学の知識というものがですね、なんと偏ったものなのかを知りました。 그래서 제가 그분에게 무슨 처방을 줬겠습니까? 私はその方にですね、どんな処方箋を与えたでしょうか。 바로 첫 강의부터 여러분에게 해드린 그걸 실천하라고 가르쳤어요. 初日私がですね、皆様にこうしてみてくださいというふうに申し上げたですね、あれをお伝えしました。 우리 혈관에 장 속에 끼어 있는 노폐물들은 과일 금식을 하는 동안에 몸 자체에 의해서 다 빠져나갑니다. この私たちのですね、血液の中にいろんなものが溜まってますよね。それらのものがこの果物断食をしている間にそれがどんどん除去されていきます。 우리의 몸 안에도 생리작용에 의해서 새로운 세포가 만들어지고 병든 세포가 나가는 것이에요. 体はですね、生きているわけですね。ちゃんと生理作用というのがあって、潤滑というのがあって、その古いものはですね、取り除いて新しいものが生まれ変わっていきます。 하나님이 주신 깨끗한 물과 공기와 과일과 이 건강식을 하면서 건강하게 살아나는 생리작용에 의해서 병이 치료가 됩니다. 神様が与えてくださる水やこの空気ですね、太陽の、それからその健康な食事ですね、運動、そういった健康な生活を通して体にですね、新しいその命が芽生えてくるんですね。 죄로 가득 찬 우리의 마음에도 하나님의 말씀의 생명이 들어오면 생명작용에 의해서 죄가 나가고 하나님의 생명이 우리를 일으켜줍니다. 그게 변화입니다. この罪に陥ってしまった私たちにもですね、神様の御言葉が望まれますと、私たちを死から命に移してくださる力があるんですね。まさにその命の作用が体の中で起きます。 우리의 몸과 마음은 그 자체에서 일어나는 생리작용에 의한 심진대사로 회복하게 되어 있습니다. ですから私たちの心と体はですね、この自ら持っているその生理作用です。潤滑ですね。この生きた活動によって体は回復していきますね。 저는 그 환자에게 과일 먹고 물 먹고 과일 먹고 물 먹고 이것을 15일 동안 하라 그랬어요. 私はこの方にですね、果物断食ですね、水を飲んで果物を召し上がって水を飲んで果物を食べて水を飲んで、これを15日間続けてくださいという申し上げました。 이번에 여러분 첫날에 오셨을 때 제가 이렇게 하라고 가르쳐 드렸죠. 바로 初日 그겁니다. 私が皆様にそういうことを申し上げましたね。あれです。あれを申し上げたんです。 그런데 이분은 하루 이틀에 끝낼 일이 아니고 15일간 이걸 해야 됐어요. ところがこの方は1日2日じゃ到底これはもう間に合いませんでした。だから15日間していただいたんですね。 고기를 평생 먹었기 때문에 고기가 만들어준 피가 이 몸을 다 병들게 하고 있는 것이에요. このお肉をですね、小さい時からいっぱい食べてますので、この肉が作り上げた血液、それが体全体をですね、いろんな問題を引き起こしているわけです。 그리고 이 몸에는 육식으로 인한 체지방이 쌓여서 몸이 아주 과체중입니다. そして、当然ですね、食事が偏っていますから体はこう、太っていたんですね。 과일 먹고 물 먹고 금식하고 하나님께 기도할 때에 우리 몸 안에 노폐물이 다 나가고 새로운 세포로 회복합니다. この水を飲んで果物を食べてですね、それで断食を続けていく間に、そして神様の前に自分自身を完全に明け渡していくとき、その一つ一つ変わって新しい作用が起きていきます。 이렇게 금식을 하는 동안에는 절대로 암이 전이하지 않습니다. このような果物断食を続けている間はですね、がんは転移はしていかないですね。 암은 우리가 매일 먹는 음식에 그 포도당을 받아가서 암 양식으로 자라나고 있어요. この体の中のがんはですね、我々が食べるものの中のブドウ糖ですね、それを要するに食べ物として伸びていくんですね。 그런데 음식을 먹지 않고 끊어버리면 암세포는 더 이상 살아갈 수 없어요. ところが食べ物をですね、取って立ってしまって断食をし始めますと、このがん細胞はですね、それ以上栄養を受け取ることができません。 그리고 금식하는 동안에 우리 몸은 생리작용에 의해서 노폐물을 태워서 밀어내는 거기서 만들어진 에너지가 면역력을 올려줍니다. そして断食をしている間に私たちの体はですね、その必要のないものをエネルギーに変えていって、そして老廃物を外に追い出していきますから、免疫力が高まっていきますね。 그래서 암은 힘을 잃어 죽어가고 우리 몸의 면역세포
세포는 살아서 활동을 합니다. ですからがん細胞はどんどん力を、失っていきますし、この免疫力は高まっていくわけです。 여러분이 과일 금식을 할 때 그런 현상이 몸 안에서 일어나요. 누구든지 일어나요. 皆様ですね、この果物断食をしていく間にですね、体の中でそのようなことが誰の体からも起きます。 근데 이분은 장 속에도 이 고기에 그 기름기가 얼마나 쌓여 있는지 몰라요. この方は血液だけじゃない、腸の中にもですね、もうそういう油がいっぱい溜まっているわけです。 근데 이분이 15일 동안을 그대로 따라했어요. この方が15日間ですね、言われた通りにそれを実行されました。 자기 부인도 가정에서 남편과 같이 했어요. そしてこの奥様もですね、家の中でご主人と一緒にそれを実行されたんですね。 병원에서 퇴원하고 나올 때는 이제 어떻게 내 병원을 정리하고 집안 정리를 해야 되는가 때문에 잠을 못 잤던 것이에요. 病院ではですね、その私生活をどうするか、家をどうするか、いろんな悩みでなかなか夜も眠れなかったですけども、 그런데 이분의 마음에 회복된다고 하는 믿음이 생겼던 것이에요. ところがその回復するかもしれない、そういう思いがこう芽生えてくるわけです。 그래서 병원을 정리할 생각을 하지 않았습니다. ですから病院をですね、病院もやめようかなという思いもやめたんです。 하나님께서 너희가 내 말에 순종하면 내가 너를 치료해 준다고 약속하셨지 않은가? 聖書の中にですね、あなたが私の言葉に聞き従うならば私はあなたを癒す、そういう約束があるんですね。 그렇다면 나는 지금부터 이제 그 하나님 믿고 그 말씀대로 살아가기로 결심했으니까 하나님 나를 고쳐줄 거야. 神様が聞き従うならばこうしてあげると約束されているから、私はこれからその通りにするのできっと癒してくださるに違いない。 그래서 이번은 죽음 준비를 하는 게 아니라 더 어떻게 살아가야 될까 하는 준비를 하면서 15일 동안 과일 금식만 で 했어요. すが前はですね、病院もやめようとか死に対して準備しようとかそう思ってたんですけども、今これからはですね、希望が生まれましたのでしっかりと15日間断食を続けました。 그런데요, 과일 금식을 시작하고 세미나 3일째 되는 때 이분이 교회 와서 또 자기 간증했어요. ところがこの方がですね、その果物断食を始めて3日目です。果物を食べて水を飲んで3日目に教会にまだ来られました。そして証しをされたんです。 첫날부터 나는 이렇게 하면 하나님이 고쳐주신다고 하셨기 때문에 이미 진통제도 끊고 모든 걸 다 끊었다는 거예요. この初日からですね、こうすれば神様が癒してくださるというふうに約束されたから、初日からですね、それまでに飲んでた鎮痛剤全部やめたそうです。 그리고 하나님이 창조해 주신 깨끗한 물과 신선한 공기와 과일을 먹으면서 하나님께 기도했어요. で初日からこのきれいな水ですね、新鮮な空気、果物を食べながら神様の前で一生懸命祈りました。 그렇게 하고 한밤을 자고 났는데 통증이 사라졌다는 것이에요. ところがそれで一晩寝てですね、朝起きたらそれまであった痛みがなくなったんですね。 그러니까 이틀 참석하고 3일째 오더니 또 자기 간증을 막 했어요. そして2日3日ですね、参加して3日目ですね、まだ教会でまだ新たに証しをされました。 하나님께서 나를 고쳐주셨습니다 하고 간증을 했어요. 神様が私を回復に向かわせてくださっています。 저는 그 얘기를 들으면서 하나님께서 이분을 고쳐주시겠구나 하는 생각을 했죠. 私はその話を聞きながらですね、神様はこの方癒してくださるなと思いました。 그런데 남편의 간증을 듣고 있던 그 아내가 남편을 꾸짖었어요. ところがですね、その証を聞いていた奥様がですね、そのご主人を叱ったんですね。 아니 당신이 진짜 의사야? あなたは本当に医者なんですか？ 아니 의사가 그런 말 할 수 있어? 医者がどうしてそんな言葉を簡単に言えるの？ 당신이 다 나았는지 안 나았는지 어떻게 알아? あなた自分が治っていくなんてどうしてわかるの？ 근데 왜 다 나았다고 간증을 해? でなんで全部治ったなんてそんな証なんてなんでできるの？ 그래서 만약에 안 나오면 어떡하려고 그래? そうしてるうちにもしあなた治らなかったらどうするつもりなの？ 남편에게 아내가 계속 꾸짖었어요. ですから夫と妻はですね、言い合いが始まりました。 그런데 이 남편이 하는 말이 신앙입니다. ところがこのご主人がこの出した返事はですね、本当に信仰に満ちた言葉でした。 하나님이 너희가 내 말에 순종하면 내가 고쳐준다고 약속하셨잖아. 神様がもしあなた方が私の律法を戒めに聞き従うならば、私はあなたを癒すって約束されてるじゃないの。 그 하나님의 약속을 믿고 순종하면 하나님 이미 고쳐주신 거 아니냐?
この言葉に信頼してその従うならばもう直していただくのは決まってるじゃないの。 이분은 어려서부터 부모님 따라 장로교회를 다녔지만 이 건강기별은 처음 듣는 것이었어요. まあこの方は小さい時からですね親と一緒にプロテスタント教会ですね通ってましたけどもこの健康に対するメッセージは初めて耳にしたんですね。 그런데 지금까지는 막연한 하나님 그냥 믿습니다 하고 믿는다는 생각으로 교회를 다녔는데 그게 아니라는 걸 알았어요. まあ教会に通う時ですね神様を信じますアメンって言って、漠然と信じてましたけどもこういう経験をしてみるといやそういうものじゃないんだなというのが分かりますね。 하나님의 약속하신 그 말씀을 믿고 그 말씀이 이루어질 걸 믿고 그 말씀에 순종하는 것이 믿음이라는 걸 알았어요. この神様の言葉を信じてそしてそれに従って生きるというのが信仰なんだというのが分かりました。 자, 그 이후에 이분이 이제 어떻게 식사를 했는지 그 얘기를 내가 해드리려고 그래요. その後ですねこの方がどのような食事をされたかそれについて今日皆様にお話をしたいわけです。 그분은 그 이후로 창세기 1장 29절의 음식으로 평생을 먹어오면서 지금 20년이 넘게 건강하게 살고 있어요. それ以来ですね創世記1章29節に書いてあるあの食べ物ですねそれ以来20年間ずっと食べて生活しています。 그리고 자기의 이 치유 간증을 방송국에 가서 간증을 하는 바람에 많은 사람들이 그분에게 상담하게 됐고요. そしてご本人がですね自分が体験したものをテレビ局に出てきてこの経験を証ししていたんですね。それを見た多くの人々がこの医者に健康相談に訪れるようになりました。 자기 그 피부과 병원에 찾아오는 환자들에게도 이 건강기별을 적용시켜서 치료가 되게 도와주는 것이에요. ですからその皮膚科の病院に来られる人々に対してもですね自分が経験したものを一人一人に適用させていったんですね。 여러분 이 치료법은 온갖 피부병 환자에게도 똑같이 적용이 됩니다. この方法はですねこの皮膚病の患っている人々に対しても同じように適用することができます。 그러니까 의사가 약을 처방 안 하고 이렇게 먹고 이렇게 먹는 것만 가르쳐 주니까 병원의 수입이 줄어들기 시작했죠. ところがですね医者はその患者が来たら薬をいっぱい出さなきゃいけないのに、あなた家に帰ってこんなような食事をしなさいって言うもんですから収入が減ってしまったんですね。 그래서 자기 부인이나 간호사들이 약을 좀 처방하라고 계속 그랬답니다. なので奥さんとですね看護師たちが先生もうちょっと薬を処方してくださいっていうふうに言うようになったそうです。 그런데 이분은 자기가 지금까지 처방해 준 약으로 치료가 안 되던 피부병이 이렇게 금식하고 건강식하니까 이게 나아지는 것이에요. ところがそれまでですねこの患者たちが来た時この薬を処方してもなかなか治らなかったのにこのアドバイスをしたらみんなよく元気よく治っていきますよね。 아니 의사는 병을 예방하고 치료되는 걸 가르쳐야지 치료도 안 되는 약만 먹이면 되겠냐고. このですね医者はですねちゃんと予防ができてそしてちゃんとこの治るような処方をしないといけないわけで、治らない薬ばっかり打ってはいけないなんて医者が言うようになったんですね。 여러분 우리도 그런 의사를 만나면 참 좋겠지요. 私たちもですね病気を持った時そういう医者に出会ったらいいですよね。 그리스도인 의사들은 예방과 치료법에 있어서 하나님의 법을 가르치라는 것입니다. ですからクリスチャン医者はですね予防とこの回復のためのですね正しい神様の方法を伝えるべきだということです。 그러면 제가 며칠 전에 여러분의 식사법을 한번 강의해 드린 적이 있는데 그게 조금 보충해서 빠진 부분만 얘기하였습니다. 何日前かですね食事についてちょっとお伝えしたことがありますけれども、少しそこで抜けたものだけをお伝えします。 자, 식사하는 원칙 몇 가지를 그때 말씀드렸어요. 食事の原則について申し上げましたね。 식사 원칙 1번은 창세기 1장 29절에서 하나님이 먹으라는 것이 우리 몸에 가장 좋은 음식이다. 食事の原則1、創世記1章29節神様がおっしゃった通りに食べるですね。 그리고 식사 원칙 두 번째는 하나님이 먹으라는 그 음식을 자연 그대로 아주 소식으로 먹으라는 것입니다. 2つ目はですね神様が食べなさいとおっしゃったそのものをですねできるだけ自然のまま小食をする。 그리고 식사 원칙 세 번째는 하나님이 주신 그 음식을 자연으로 먹되 간식과 과식을 금하고 규칙적으로 하라는 것입니다. そして3番目ですね神様が与えてくださいました食事をする際ですね、絶対間食や過食をしない。 자, 그리고 네 번째는 하나님이 주신 그 음식을 자연 그대로 먹고 또 간식 과식을 안 하고 규칙적으로 하되
오래오래 씹어 먹으라는 것입니다. 4つ目ですね、神様がくださったその食事をその自然のまま、間食や過食をせず規則正しくですね、よく噛んで食べることです。 자, 그리고 5번째는 이렇게 다 하되 음식 먹을 때 합식법을 잘 하라는 것입니다. そして5つ目ですね、そのように食事をするだけではなくて、その際ですね、食事の組み合わせを上手にすることでということです。 채소와 과일을 어떻게 하느냐고 할 때 이 합식법에서 이 문제가 있습니다. 例えば果物とその野菜ですね、それをどのように食べるべきかです。 그리고 식사법이 6번째는 저녁은 안 먹든지 아주 소식으로 조금만 먹어준다는 게 6번째예요. 6番目ですね、夕食は食べない方がいい、あるいは果物を小食とする。 자, 여러분이 가지신 만드신 분이 고치신다 책을 이제 보시면 이 모든 설명이 거기에 다 들어 있어요. 皆様が持っておられますその作られた方が癒すという本ですね。本の中にこれらの内容が詳細に書いてあります。 자, 그러면 오늘 질문에 대한 답은 5번째 합식법에 で 해당합니다. すから先ほどですね、問い合わせをいただきましたことに対する答えは5番目ですね。どういう組み合わせで食事をするかです。 건강 식사법에는 이 음식의 합식이 잘 맞아야 된다는 것이에요. この健康食においてですね、食べ物の調和です。これはとっても大事ですね。 자, 음식을 먹을 때에 식초와 설탕을 넣지 말라는 것이에요. 음식하는 요리에. 例えばその料理をするときですね、そこに酢あるいは砂糖、これは入れるべきではないということですね。 식초와 설탕이 음식과 함께 섞이면 위장 안에 들어간 음식이 발효돼서 부패합니다. この酢とか砂糖とかそういうものが加わった食事がですね、食べますと胃の中で発酵してしまいます。 그래서 신맛 단맛은 레몬즙이나 파인애플이나 이런 과일을 가지고 만들 수 있는데 그거는 채소과의 과일로 하는 것이고요. 酸っぱい味だとか甘い味というのはですね、そのレモン汁とかですね、この自然のものを使ってやるわけですね。野菜系の果物で使います。 레몬은 채소하고 섞으면 과일과 채소를 섞지 말라는 원리에서 이건 잘못된 거죠. 그러니까 섬유질을 빼고 즙만 짜서 넣는 건 괜찮습니다. レモンですね、使う場合はこれは果物ですから、ここでは繊維質を入れずに絞ってお汁だけを入れる分には大丈夫です。 왜 그러냐면 한 끼에 과일과 채소를 같이 먹으면 분명하게 소화장애가 일어납니다. なぜかというと、果物と野菜を一緒に食べますとですね、そこにその消化される時間が違いますから、ちょっと障害が起きます。 음식을 먹어서 적당한 시간에 소화 흡수되지 않으면 거기서 부패해서 가스가 생겨서 발효가 일어납니다. で実は食事をした後ですね、適切な時間に消化されないと、それがですね、ガスが発生して消化が悪くなりますね。 왜냐하면 채소의 섬유질과 과일의 섬유질의 소화 시간이 다릅니다. 果物にも繊維質がありますね。野菜にも繊維質があります。この両方はそれぞれですね、消化される時間が違うんですね。 과일의 섬유질은 금방 소화가 되지만 채소의 섬유질은 소화 시간이 길어요. この果物の繊維質は割と早く消化されます。ところが野菜の繊維質は時間がかかるんですね。 이것이 위장 안에 함께 들어가게 되면 먼저 소화되고 늦게 소화되면서 서로 발효를 시켜버립니다. これが両方一緒に入りますと、先に消化されるものと後で消化されるものがありますから、それが混ざってですね、発酵が始まってしまうんですね。 그래서 위장 안에 들어가는 음식이 쉽게 소화되기보다는 발효가 돼서 음식이 부패한다는 것이에요. ですから一緒に食べますとですね、消化に時間が違いますから発酵して、そして腐敗もしやすくなりますね。 그래서 채소를 먹는 식사 시간에는 과일보다는 1년생 채소과의 과일을 먹는 게 좋습니다. ですから食事をした時ですね、菜食野菜を食べる時は、果物を混ぜて食べるよりは、食べたい時はですね、その野菜科の果物ありますよね。 여러분 채소과의 과일이 뭐가 있을까요? 野菜科の果物って何がありますか？ 1년생 과일이에요. いわ1年のうちにその年に収穫できる果物です。野菜、 딸기, いちご、 토마토, 참외, メロンとかスイカ、 이런 게 다 1년생 과일이에요. こういうのは野菜科の果物ですね。
이런 것들은 채소 먹을 때 같이 먹어도 괜찮아요. こういうものはですね、野菜を食べるとき一緒に食べても構いません。 근데 이런 과일에 수분이 많은 것은 수분 당분을 미리 뽑아내기 위해서 밥보다 먼저 먹고 밥 먹는 게 とこ 좋아요. ろがですね、こういったものには水分が多いですよね。ですからこの水分を早く消化するためにできるだけ食事をする前に先に食べるんです。 밥을 먹을 때 수분이 많이 들어가면 이 소화액이 희석돼서 소화 시간이 더딥니다. だからご飯食べるときですね、水分が多いと消化液と混ざって薄まってしまうんですね。 그래서 수박과 같이 수분이 많은 것은 식전에 이걸 먹고 바로 식사를 하는 건 괜찮아요. で例えばスイカみたいな水分が多いですよね。そういうのは食事の前に先に食べて、それからその食事をする。 그러나 토마토, 딸기, 참외 이런 것들은 그냥 채소랑 같이 먹어도 괜찮아요. ところがイチゴとかですね、トマトとかメロンとかですね、そういったものは、一緒に野菜と食べても大丈夫です。 그런데 나무에 달리는 다년생 과일 있잖아요. ところが木になる果物はありますね。 나무 하나에서 해마다 따먹는 과일 있잖아요. この木から毎年取って食べるようなその木です。 사과, 오렌지, 뭐, 또 リンゴ、オレンジ、 귤, 豚、 뭐 み 이런 かん 등등등 とかですね。 있잖아요. はい、ブドウと 이런 か。 것들은 채소하고 함께 섞어 먹으면 소화장애가 일어납니다. こういうのはですね、野菜と一緒に食べますと消化する時間が違いますから、そこでちょっと問題が起きますね。 그래서 식사 때에 이런 다년생 과일을 먹고 싶으면 살아있는 날 채소를 안 먹으면 돼요. ですから食事の時ですね、どうしても果物を食べたい場合は生の野菜を取るのをやめるんですね。 예, 채소 종류도 나물이나 볶아서 익혀 먹으면 과일과 먹어도 괜찮아요. 例えば野菜でもですね、調理をして火を通したり調理をして食べるものってありますね。そういうものは果物を一緒に食べても大丈夫です。 왜냐하면 익은 채소는 소화 시간이 빠릅니다. なぜかというと、火を通した野菜は消化される時間が短いです。 그런저런 이유로 인해서 함께 섞어 먹지 않은 것은 여러분의 식사 원칙으로 정하고 식사하면 で 좋겠습니다. すからそういったですね、そういったものを原則として皆様が食事をするときに選ばれたら正しいですね。 자, 혹시 지금 질문하실 거 있으세요? 今何か他に質問したいことありますでしょうか。말린 포도, 말린 포도. 예, 말린 포도는 약간 먹는 건 괜찮아요. まあ干しぶどうですね。それ若干食べる分にはいいでしょう。 그래도 그것은 스쿼시. 곡식과 익은 채소와 같이 먹으면 훨씬 속이 편합니다. ところがそれをですね、穀類とかそういったものと一緒にですね、その火を通した野菜とかそういうものと一緒に食べるとお腹負担が少ないです。 마칠까요? よろしいでしょうか。はい。 기도드리겠습니다. じゃあそれでは今日午前中の時間をこれで終わりにします。 하늘에 계신 우리 아버지, 父なる神様、 아버지는 우리 몸을 지으신 분입니다. あなた様は私たちの体をお作りになったお方です。 그리고 지금 우리 건강 관리를 직접 하시고 계십니다. 今もなお私たちの健康な体を管理してくださっています。 우리 몸에서 이루어져야 할 모든 치유는 아버지께서 하시는 일입니다. 私たちの体の中の癒し、これはあなた様のお働きです。 그러므로 지금 우리는 아버지께서 우리에게 주신 말씀에 따라 어떻게 건강 관리를 해야 되는지를 배웠습니다. 今日あなた様の御言葉に従っていかに健康を保つべきかについて学びました。 우리가 아버지 말씀에 순종할 때 아버지께서는 아버지의 일을 하실 것입니다. あなた様の御言葉に聞き従っていくときにあなた様はきっと働いてくださいます。 이렇게 하나님이 주신 건강 기별을 통해서 그동안에 수천 수만의 환자들이 치료되고 있습니다. このような単純な方法に従っていくことを通して本当に何千何万と人々が健康を回復することを体験してまいりました。 오늘 이 자리에 오신 성도님들 또 방송을 통해 듣는 모든 분들이 하나님이 주신 건강 기별의 원칙을 따라 우리의 삶을 바꾸게 하여 주시옵소서. ここに今日参加された皆様、またこの内容を見ておられる皆様がこの健康の原則に従うことによって健康な体を回復することができますように導きください。 그리고 이 복음 강의를 듣고 실천하고 있는 모든 사람들에게 회복의 축복이 있게 하여 주시기를 예수님 이름으로 기도드립니다. あなた様の御言葉に従ってその健康の回復に努める皆様の上に
あなた様の大きな癒しが与えられますよう、救い主イエス・キリストの皆によってお祈りいたします。アーメン。